بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، މި ވަބާގެ ވާހަކަ އަޅުގަނޑުމެން މި ނަމުގަ އަޑުއަހަމުން ގޮއްސާ މިއޮތީ ތަންކޮޅެއް ފަހުން. އެހެންނަމަވެސް، މި ބާވަތުގެ އެތައް ބައިވަރު ކަންތައްތަކެއް މި ދުނިޔެއަށް ފެތުރިގެން މި އައިއްސަވަނީ ހަގީގަތުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ އިމުން ބޭރުން މީސްތަކުން އެބައިމީހުންގެ ޖިންސީ ޣަރީޒާތައް ފުއްދުމުގެ ސަބަބުން އޭގެ ނަތީޖާއެއް ގޮތުން. އަޅުގަނޑުމެން އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ބާވަތުގެ ޖިންސީ ޣަރީޒާތައް ނަހަމަ ގޮތުގަ ފުއްދަމުން ދިޔަ ޤައުމެއް ހަލާކު ކުރައްވާފަ. ލޫޠުގެފާނުގެ ޤައުމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހަލާކު ކުރައްވާފަ. އަދި ކީރިތި ޤުރުއާނުގަ އެކަން ވަނީ ސާފުކޮށް ބަޔާން ކުރާފަ، އެބައިމީހުން ކޮށްއުޅުނު ފާފަޔާ، އެބައިމީހުން ހަލާކު ކުރެއްވި ގޮތާ، އެބައިމީހުން ހަލާކު ކުރެއްވި ތަން ވެސް މިއަދު ސާފުވަމުން ފެންނަ ގޮތަށް. އަދި އެއީ މި ފަހުން އަންނާނެ ބަޔަކަށް ޢިބްރަތެއް ގޮތުގަ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ފާހަގަ ކުރެވިފާ ދުވަހެއް ގޮތުގަ ކަނޑައަޅުވާފަވަނީ އެ ހަނދާންތައް ޤިޔާމަތާ ޖެހެންދެން އިންސާނުންނަށް ޢިބްރަތް ޙާޞިލްކޮށްދިނުމަށްޓަކާ ﷲ ވަނީ ބަޔާން ކުރައްވާފަ. އެހެންނަމަވެސް މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލާފަ މި ބާވަތުގެ ޙާދިސާތައް ވަރަށް ގިނަ މީހުން އެބަ ދޮގުކުރޭ. އަދި ޤުރުއާން ވެސް އެބަ ދޮގުކުރޭ. އޭގެ ތެރެއިން މި ދޮގުކުރުން މި އަންނަނީ. އެހެންވީމަ، ޒަމާނުއްސުރެ މި ބާވަތުގެ ކަންތައްތަކުގެ އިންސާނުން މި ދެމިތިބެނީ. އަދި މި އިންސާނިއްޔަތު ސަލާމަތުގެ މަގަށް ގެންދިއުމުގެ ބަދަލުގަ، އިންސާނިއްޔަތު ހަލާކުގެ މަގަށް ގެންދިއުމުގެ މަސައްކަތް މި ކުރަމުންދަނީ މި ފަރާތްތަކުން. އަދި މީގެ މި ހެއްވާ ކަމަކީ، އިންސާނުން ސަލާމަތްކުރުމާ، އިންސާނީ މުޖްތަމަޢުތައް މި ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމާ، އަދި އިންސާނުންނާ ގުޅިފާހުރި އެހެނިހެން ކަންކަން ހިމާޔަތްކުރުމުގެ ވާހަކަވެސް ވަރަށް އަޑުގަދަކޮށް ދައްކަމުން ދާއިރުވެސް. މިހާރު މި ބާވަތުގެ ބަލިތަކުގެ ތެރެއިން ފުރަތަމަ އަންނަ މި ފްރާންސްގަ އެމީހުންގެ އަސްކަރީ މީހުންގެ ތެރޭގަ ޖިންސީ ނަހަމަ ގުޅުންތައް ސަބަބުން އެމީހުން ތެރޭ މި ބާވަތު ބަލިތައް ފެތުރެން އައިސް، މި ބައްޔަކީ އެއީ ފްރާންސްގެ ވަބާއެއް ގޮތުގަ ފެތުރިގެން އައިސް، އެމްފޯން އައިސް ޔޫރަޕްގެ މި ގިނަ ގައުމުތަކުގެ އަސްކަރިއްޔާގެ ތެރެއިން އެމީހުން ތެރޭގަ ހުރި ނަހަމަ ގުޅުންތަކުގެ ތެރޭ މި ކަންކަން ފެތުރިގެން އައިސް ދެން އޭޑްސް ބައްޔާ ހަމަ މިއަދު އޮތީ އައިސް. އޭރު އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އިންސާނިއްޔަތު ހިމާޔަތްކުރުމަށްޓަކާ މި ޒަމާނުގަ ވަރަށް ގިނަ ވާހަކަތައް އެބަ ދައްކާ. އެބަ ކުޑަމިނުން ރަށްގިރާ ވާހަކަ އެބަ ދައްކާ. ގަސްއިންދާ ވާހަކަ އެބަ ދައްކާ. އޯޒޯން ފަށަލަ ތުނިވާ ވާހަކަ އެބަ ދައްކާ. އޭގަ ލޯވަޅެއް އެޅިގެން އެކަމާ ކަންބޮޑުވެގެން އެބަ އުޅޭ. ދެން ހަމަ އެއާއެކުގަ މި އިންސާނިއްޔަތު ހަލާކުވާ އެންމެހާ މަގުތަކަށް ވެސް މީހުން ޖާގަ އެބަދޭ. މިސާލަކަށް އެބައެނގޭ މި ގުޅުމަކީ ހަމަ ނާޖާއިޒް ގުޅުމެއްގެ ތެރެއިންކަން އިންސާނާގެ ތެރެއަށް މީތި ވުޖޫދުވެގެން އައިއްސަ މިއޮތީ. އަދި މިދުވަސް އެންބޮޑަށް ފެތުރިގެން މިދަނީ މީގެ ސަބަބުން. ދެން އެއަށް ފަހުގަ އެހެނިހެން ކަންތައްތައް ތެރޭސް ފެތުރޭ. މިސާލަކަށް ހޮސްޕިޓަލް ތެރޭގަ މީހަކަށް ލޭ އަޅާގެން އެބަ ފެތުރިގެން އެބަދޭ. އަދި މައިމީހާގެ ބަނޑުގަ އޮންނަ ދަރިފުޅަސް މި އެބަ އާދޭ. އެހެންނަމަވެސް، އެންމެ ފުރަތަމަ އަންނަ އިންސާނިއްޔަތަށް މީތި އައި ސަބަބާ، އަދި މިއަދުވެސް އެންމެ ބޮޑަށް މި ފެތުރެމުން ދާ ސަބަބަކީ ހަމަ ޖިންސީ ޣަރީޒާ ނަހަމަ ގޮތުގަ ހިންގުން. ދެން އަޅުގަނޑުމެންނަށް މި އެންމެ ހެއްވާ ކަމަކަށް މިވަނީ، މި ޖިންސީ ޣަރީޒާ ނަހަމަ ގޮތުގަ ހިންގުން މިއަދު މި ދުނިޔޭގެ ބައިނަލްއަޤްވާމް މުޖްތަމަޢުގަ ބައެއް ގައުމުތަކުން އެ ގަބޫލު ކުރުމުގެ އިތުރުން އެއާ އެއްކޮޅަށް ވަކާލާތު ކުރަމުން ދާ. ހައްގެއް ދެއްތޯ؟ އާދެ، ހައްގެއް ގޮތުން. މި އެއްޖިންސުން ކައިވެނި ކުރުމާ، އެއްޖިންސު ގުޅުންތަކާ، އަދި އެއްވެސް ކަހަލަ ހަމައެއް އުސޫލެއް ނެތި. ޖަނަވާރުންގެ ސޯ ހަމަޔާ އުސޫލު. ބައެއް ކަންކަމުގަ، ބައެއް ކަހަލަ އިންތަން އޮވޭ އެ ސޮރުމެންގެ ތެރޭގަސް. އެކަމަ އެކަހަލަ އެއްވެސް ހަމައެއް އުސޫލެއް ނެތި. ޖިންސީ ޣަރީޒާ އެ ބޭނުން މީހަކު ބޭނުން ގޮތަކަށް ބޭނުން ތާކު ކުރެވުން އެއީ ހައްގެއްކަމުގަ ވަކާލާތު ކުރަމުން އަނެއް ކޮޅުން ހަމަ އޭޑްސް ބައްޔާ ދެކޮޅަށް ވެސް މަސައްކަތް ކުރާ ވާހަކަ މި ދައްކަނީ. އެހެމަ މީ އިންސާނިއްޔަތަށް ބަޔަކު ގެނެސްފައި ވަރަށް ބޮޑު ހަލާކެއް. އެ ހަލާކުން އިންސާނުންނަކަށް އަރައެއް ނުގަނެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރާފަ މަގަށް އިންސާނުން ރުޖޫޢަ ނުވެ. އެ ހަމަތަކާ އުސޫލުތަކަށް އިންސާނުން ނައިސް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާ ބަސްފުޅެއް އަޅުގަނޑު މިއަދު ވިސްނާ ފިކުރު ކޮށްލާފިޔާ ވަރަށް ސާފުކޮށް މި މަންޒަރު އަޅުގަނޑު ފެންނަ ކަހަލަ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އުއްމަތް ސަލާމަތް ކުރުމަށްޓަކާ ދެއްވާ މަތިވެރި އިރުޝާދެއް މި އަޅުގަނޑަށް ބަޔާންކޮށްދެއްވުން. ޙަދީޘް ކުރަނީ، لم تظهر الفاحشة في قوم قط حتى يعلنوا بها. އެއްވެސް ޤައުމެއްގަ ފާޙިޝް ޢަމަލު، އޭގެ މާނައަކީ ޒިނޭގެ ޢަމަލު، މި ފާޅުވެ، އެބައިމީހުން ތެރޭ އެކަން އިޢްލާނު ކުރެވިއްޖެ. މާނައަކީ ފާޅުގަ ފާޙިޝް ކަންތަކަށް މި ގޮވާލެވެނީ މިއަދު. ބައިނަލްއަޤްވާމީ އެކި އެކި ފޯރަމްތަކުގެ ވަކާލާތު މި ކުރެވޭ. އަދި ކޮބާތޯ ޝަރީޢަތާ އެއްގޮތަށް އެ ގުޅުން ހިންގާ ހިންގުމާ އެ ޝަރީޢަތުގެ އިމުގެ ތެރޭގަ ތިބެން ޖެހޭނެ ކަމަށް ބުނެވޭ ބުނުމާ ދެކޮޅަށް މި ވަކާލާތު ކުރޭ. ކައިވެނި ގުޅުމުން ބޭރުން މި ގުޅުން ހިންގުމަކީ، ކޮށްގެންވާނެ ކަމެއް ނޫންކަމާ، އެއީ ނޭއްގާނީ ކަމެއްކަމާ، އެއީ ފާޙިޝް ކަމެއްކަމާ، އެއީ ޙަރާމް ކަމެއްކަމާ، އެ ގުޅުން ހިންގާ ފަރާތްތަކަށް ޙައްދު ކަނޑައެޅިފަ، އެ ޙައްދުގެ ޢުޤޫބާތް ދިނުމާ، މި ހުރިހާ ކަމަކާ ދެކޮޅަށް މި ވަކާލާތު ކުރަނީ. ކުރުމާ އެކުގަ އެކަންކަން އެއީ ނައްތާލަން ޖެހޭ ކަމެއް ގޮތުގަ މިހާރު އޭޑްސް ބަލީގެ މި ޝިޢާރު ތެރޭގަސް މިއަށް މި ހަމަހަމަ ކުރުމާ އެކުގަ އޭޑްސް ބަލި ނައްތާލަން މަސައްކަތް ކުރުން. ހުރިހާ ޙައްޤުތަކެއް އެބުނާ ހަމަހަމަކަމުގެ ތެރެއިން އެއްޖިންސުން ގުޅުން ހިންގާ މީހުންގެ ހަމަހަމަކަން އޮންނަން ޖެހޭ. ޝަރީޢަތާ ޚިލާފު އެއްވެސް ހަމައެއް ނެތި ގުޅުން ހިންގާ މީހުންގެ ހަމަހަމަކަން އޮންނަން ޖެހޭ. އެ ހުރިހާ ހަމަހަމަކަމެއްގެ ތެރެއިން މީތި މި ނައްތާލުން މަސައްކަތް ކުރުން އަޅުގަނޑަށް ވިސްނޭނީ މީގެ މި ޝިޢާރު ތެރޭގެ ސަސް ބޮޑަށް ފޯރިފައި އެއްޗެކޭ. އެހެންވީމަ ޚުލާޞާއަކީ މި ހުރިހާ ނުބައި މަގުތަކެއް ހުޅުވާ، އެ މަގުތަކަށް ދަޢުވަތުދީ، އެ ވަސީލަތްތައް ފަހިކޮށް، އަދި ހެޔޮ މަގުގަ ހެޔޮ ގޮތުގަ މިކަން ޝަރީޢަތުގަ ބާވާލާފައި ގޮތަށް މިކަން ކުރުމާ ދެކޮޅަށް ވަކާލާތުކޮށް، އެކަން އެ ހުއްޓާލަން ޖެހޭ ކަމެކޭ. އެކަން ކުރާ ޝަރީޢަތާ ޚިލާފަށް ކުރާ މީހުން އޮންނަ ޢުޤޫބާތަކީ ޙައްދަކީ ވެސް އެއީ ޤާއިމު ކުރަން ޖެހޭ އެއްޗެއް ނޫން ކަމަށް ވަކާލާތު ކުރުމުން ހަމަ އެއާއެކުގަ އޭޑްސްއާ ދެކޮޅަށް މީހުން މި މަސައްކަތް ކުރާ ކަމަށް ދައްކަނީ. އެހެން މި ކަމަކީ ޙަދީޘްގަ ބަޔާން ކުރާ ފަދައިން އެގޮތަށް އެ އިޢްލާނު ކުރެވިއްޖިއްޔާ ނަތީޖާ ކޮބާތޯ؟ إلا فشا فيهم الطاعون والأوجاع التي لم تكن مضت في أسلافهم الذين مضوا. އެފަދަ ގޮތަކަށް މި ފާޙިޝް ކަންކަން ޢާއްމު އިޢްލާނު ކުރެވިއްޖެކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ކާބަފައިންގެ ޒަމާނުގަވެސް އަޑު ނާހާ ފަދަ ބޮޑެތި ވަބާތަކާއި ޠާޢޫނު ބަލި. ޠާޢޫނު ބައްޔަކީ ގާތްގާތް އަރާ ބައްޔެއް. ހަމަ އެކަކު ގައިން އަނެކަކު ގައިން އަރާ ހަމަ ހިނދުކޮޅަކު މަރުވާ ބައްޔެއް. މީސްތަކުން މަރުވާ ބޮޑު ވަބާއެއް. ޠާޢޫނު ބައްޔާ އަދި މިނޫންވެސް އެބައިމީހުން ކާބަފައިންގެ ފަރާތުން އަޑުވެސް ނާހާ ފަދަ ނުރައްކާތެރި ވަބާތައް އެބައިމީހުންގެ ތެރޭގަ ނުފެތުރިއެއް ނުދާނެ. މިއޮތީ އަޅުގަނޑުމެން ކާބަފައިންގެ ޒަމާނުއްސުރެ އަޑުވެސް ނާހާ ބާވަތުގެ ވަބާއެއް އަޅުގަނޑުމެން ތެރެއަށް އައިއްސަ ސަބަބަކީ ޙަދީޘުގެ ސަބަބު. ފާޙިޝް ކަންކަން، ޒިނޭ، ފާޅުގަކޮށް އޭތި އިޢްލާނު ކުރެވުން. އެހެން ހަގީގަތުގަ މި އަޅުގަނޑުމެން މުސްލިމުން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް މީ. ކޮންމެ މީހަކުވެސް އެ ޝަރީޢަތު ކަނޑައަޅާފަ އިމުގެ ތެރޭގަ ދިރިއުޅުން ބައްޓަން ކުރުން އަދި އިބާދަތުގެ ވިޔާނުދާ ފާޙިޝް ކަންތައްތަކުން ދުރުވެ ރައްކާތެރިވުމަކީ.